বৌমা, তুমি জানো না সন্ধ্যাবেলায় ঝাড়ু দিতে নেই? शर्मा की दुल्हन जो ब्याह के आई संग तू सीता सोफा ले आई। এ কি বৌমা, তুমি জানো না ভদ্র বলে চুল খুলে আসাতে নেই? शर्मा की दुल्हन जो ब्याह के आई संग तू सीता सोफा। কে জানে বাপের বাড়ি থেকে কি শিখে পাঠিয়েছে? জানো না বৃহস্পতিবারে নখ কাটতে নেই? शर्मा की दुल्हन जो ब्याह के आई संग तू सीता सोफा ले आई। আরে আমার বাপের বাড়ি থেকে তো শিখিয়ে পাঠিয়েছে মা, খাওয়ার সময় একদম জল খেতে নেই। যাবি যেদিন শ্মশান ঘাটি खत्म बाय बाय टाटा गुड बाय যাবে যেদিন শ্মশান